사연 시작하기 전에 무료로 할 수 있는 구독과 좋아요 부탁드립니다. 세상살이 이야기를 찾아주신 고마운 분들께 기쁨과 행복이 가득하시길 바랍니다. 이번 사연은 치매에 걸린 엄마와 딸의 이야기입니다. 우리네 세상사는 이야기 시작합니다. 치매에 걸린 엄마가 갑자기 내 이름을 불렀다. 그날 이후 나는 평생을 울었다. 따스한 봄 햇살이 마당 가득 내려앉았다. 작은 시골집 앞마당에는 들꽃들이 소박하게 피어 있고 먼 산자락에는 연두빛 새싹들이 돋아나고 있었다. 나는 조용히 현관에 앉아 아침 공기를 들이마셨다. 한때 도시에서 바쁘게 지내던 내가 엄마 곁을 지키기 위해 이 고향집에 내려온 지도 벌써 몇 해째였다. 새소리가 한가롭게 울려 퍼지고 바람에 실려오는 흙내음이 코끝을 간지렸다. 문 살짝 삐걱이는 소리가 들렸다. 뒤돌아보니 엄마가 문간에 나와 서 있었다. 빛바랜 회색 스웨터를 걸친 엄마는 한 손에 낡은 물조리개를 들고 있었다. 엄마, 어디 가세요? 나는 부드럽게 물었다. 엄마는 멍하니 마당을 바라보다가 이내 내 쪽을 힐끔 돌아보았다. 그러나 내 눈을 제대로 보진 못했다. 아마도 또 나를 알아보지 못하는 것이리라. 엄마는 대답 대신 마당 한켠으로 발걸음을 옮겼다. 나는 천천히 일어나 엄마 곁으로 다가갔다. 엄마가 바라보는 곳에는 작은 꽃밭이 있었다. 매년 봄이면 어김없이 피어나는 노란 민들레와 보라색 제비꽃들이 한데 어우러져 있었다. 엄마는 물조리개를 기울여 꽃들에게 물을 주기 시작했다. 이미 새벽에 내가 한 번 물을 준 터라 흙은 축축했지만 나는 말리지 않았다. 엄마는 잊어버렸겠지. 방금 전에도 같은 꽃에 물을 주었다는 사실을. 나는 한 걸음 떨어져 엄마를 지켜보았다. 햇살 속에 비치는 엄마의 옆모습은 한때 내가 알던 그 모습 그대로였다. 허리가 많이 굽고 주름진 얼굴이 되었지만 꽃을 바라보는 눈길만은 옛날처럼 다정해 보였다. 이렇게 평화로운 순간마저도 내 가슴 한편에는 아릿한 슬픔이 스며들었다. 엄마의 나른한 미소 뒤에 숨은 공허함을 나는 알고 있었다. 오늘도 엄마는 내가 누군지 모른 채 하루를 시작한다. 그래도 나는 이렇게 조용히라도 엄마와 함께 아침을 맞이할 수 있음에 감사했다. 하루하루가 다시 오지 않을 소중한 시간임을 알기에 나는 슬픔을 삼키고 애써 미소를 지었다. 엄마가 곁에 있어주는 지금 이 순간을 나는 그저 간절히 붙잡고 싶었다. 나는 가만히 엄마 곁에 섰다. 그리고 엄마가 물을 다 주기를 기다렸다. 엄마는 천천히 움직이며 조심스레 꽃잎들을 만져보기도 했다. 마치 무언가를 애써 기억해내려는 듯한 움직임이었다. 바람결에 흰 머리카락 몇 가닥이 흔들렸다. 나는 살며시 엄마의 물조리개를 받아들고 말했다. 엄마, 이제 안으로 들어가요. 아침 드셔야죠. 엄마는 내 말을 알아들은 듯 고개를 끄덕였지만 여전히 나를 뚫어져라 쳐다보았다. 눈동자에는 맑은 햇살이 비쳐 반짝였지만 그 속에 나를 알아보는 기색은 없었다. 나는 애써 웃음을 지으며 엄마의 손을 잡았다. 엄마의 손바닥은 예전처럼 거칠고 따뜻했다. 그 손을 잡고 천천히 집 안으로 걸어 들어가며 나는 마음속으로 조용히 되뇌었다. 오늘 하루도 무사히 지나가기를 그리고 혹시 몰라 엄마가 내 이름을 기억해 주기를. 며칠 뒤 본격적인 여름이 찾아왔다. 산골 마을의 여름은 공기가 청량하고 밤에는 반딧불이 날아다녔다. 그러나 내 마음 한구석엔 늘 불안이 깃들어 있었다. 엄마가 치매 판정을 받은 지도 몇 해가 지났지만 나는 여전히 하루하루를 불안 속에 보냈다. 처음 엄마가 나를 몰라봤던 날의 충격은 아직까지 내 가슴 한켠에 생생한 상처로 남아 있었다.
엄마의 기억은 날이 갈수록 흐려져 갔다. 아침에 먹은 것도 금세 잊어버려 다시 밥을 찾았고 방금 전 했던 말을 또다시 물어보곤 했다. 어떤 날은 나를 딸이 아닌 다른 사람으로 착각하기도 했다. 아가씨는 누구 집 딸이야? 하고 물어올 때마다 가슴이 철렁 내려앉았다. 나는 애써 웃으며 제가 수진이에요. 엄마 딸 수진이잖아요. 라고 대답했지만 엄마의 눈빛은 불안하게 흔들릴 뿐이었다. 그날 오후에도 뜨거운 햇살이 내리쬐고 있었다. 나는 잠시 밭일을 돕고 돌아와 보니 집안이 조용했다. 엄마, 불러보았지만 대답이 없었다. 심장이 두근거리기 시작했다. 혹시 또 혼자 밖으로 나가신 건 아닐까? 엄마는 가끔 자신이 젊은 시절로 돌아간 듯 행동하며 집 밖을 배회하곤 했다. 서둘러 온 집 안팎을 찾아봤지만 엄마의 모습은 보이지 않았다. 나는 급히 마당을 나서 마을길을 달리기 시작했다. 땡볕 아래 이마에 땀이 맺히고 가슴이 미친 듯이 뛰었다. 엄마! 엄마! 나는 소리쳐 엄마를 불렀다. 혹시 길을 잃고 헤매고 있지는 않을까, 어디 다치기라도 했으면 어쩌나 하는 수많은 생각이 머리를 스쳤다. 몇 년 전부터 엄마를 혼자 두지 않으려고 그토록 조심했는데 잠깐 한눈판 사이에 사라질 줄은 몰랐다. 마을 어기 작은 정류장 근처에서 헐레벌떡 엄마를 발견한 것은 해가 기울 무렵이었다. 낡은 버스 정류장 벤치에 엄마가 홀로 앉아 있었다. 다리가 풀릴 정도로 안도한 나는 천천히 엄마에게 다가갔다. 엄마는 내 쪽으로 고개를 들었다. 땀에 젖은 내 얼굴을 보고도 별 반응이 없었다. 그저 희미한 미소를 지은 채 초점 없는 시선으로 먼 곳을 바라볼 뿐이었다. 엄마, 여기 계셨네요. 얼마나 찾았는지 알아요? 내가 숨을 고르며 조심스레 말을 걸었다. 엄마는 한참 만에 내게 시선을 주더니 낮게 중얼거렸다. 오늘 우리 딸 학교 가는 날인데 순간 나는 가슴이 철렁 내려앉았다. 엄마의 입에서 나온 우리 딸이라는 말. 엄마는 지금 시간과 장소를 잊고 과거 어딘가에 머물러 있는 것이다. 아마도 어린 내가 학교에 다니던 시절로 돌아간 듯했다. 나는 목이 메어 아무 말도 못했다. 엄마는 내 눈도 제대로 보지 않은 채 계속 말했다. 내 딸 기다리러 가야 하는데 아직 안 왔나? 엄마의 목소리는 불안과 애틋함이 뒤섞여 있었다. 그 순간 내 눈가에 뜨거운 눈물이 맺혔다. 바로 곁에 서 있는 내가 그 딸인데 엄마는 알아보지 못하고 있다. 나는 떨리는 손으로 엄마의 어깨에 살며시 손을 얹었다. 엄마, 이제 집에 가요 해줬어요. 수진이 기다리잖아요. 말끝이 흐려지며 눈물이 뚝뚝 떨어졌다. 엄마는 그런 나를 물끄러미 바라보았다. 그러고는 주름진 손으로 조심스럽게 내 뺨을 닦아주었다. 엄마의 거칠지만 따뜻한 손길이 얼굴에 닿는 순간 울컥 쏟아지는 눈물을 멈출 수가 없었다. 엄마는 내가 왜 우는지 모르는 듯 고개를 갸웃했지만 그래도 내 손을 잡아 일으켰다. 나는 엄마의 손을 꼭 잡고 집으로 걸음을 옮겼다. 노을이 지고 어둑해진 시골길을 우리가 함께 걸었다. 매미 소리가 저물녘 공기 속에 퍼지고 있었다. 엄마는 한 걸음 한 걸음 힘겹게 내디디면서도 중얼거렸다. 우리 딸 기다릴 텐데 그 말이 가슴에 비수처럼 박혔다. 엄마에게 나는 더 이상 엄마의 딸로 인식되지 못하고 있었다. 지금 엄마 곁을 지키고 있는 나조차 엄마의 머릿속에서는 어딘가 잃어버린 딸이 되어 있었다. 집에 돌아왔을 때는 이미 어둠이 내려앉은 뒤였다. 나는 지친 엄마를 방 안 침대에 눕히고 이불을 덮어드렸다. 엄마는 여전히 혼잣말로 어린 딸을 찾는 말을 중얼거리다가 결국 깊은 잠에 빠져들었다. 곁에서 그런 엄마를 지켜보던 나는
끝내 소리 죽여 흐느끼고 말았다. 흘러내린 눈물이 이불 자락을 적셨다. 엄마의 숨소리는 잠들고 나서야 비로소 편안해졌지만 내 가슴은 무너져 내린 채 밤새 울고 또 울었다. 얼마나 울었을까? 마음속 어딘가에는 무거운 죄책감마저 피어올랐다. 엄마를 지키지 못했다는 자책, 그리고 엄마가 이런 병에 걸리도록 나는 아무것도 해줄 수 없었다는 무력감이 나를 짓눌렀다. 그 밤 나는 어린아이처럼 엄마 곁에서 조용히 흐느끼며 기도했다. 제발 엄마를 데려가지 말아주세요. 그리고 단 한 번만이라도 엄마가 제 이름을 불러주게 해주세요. 엄마의 곁에서 눈물 찢던 그 밤 나는 오래전 기억 하나를 떠올렸다. 내가 아직 어린아이였던 시절의 일이다. 내가 초등학교 1학년 무렵 아빠가 병으로 세상을 떠났다. 어린 나는 그 의미를 제대로 알지 못한 채 다만 집안에 맴도는 슬픈 공기만을 느꼈다. 장례식 내내 담담하려 애쓰던 엄마의 얼굴을 나는 기억한다. 그 후로 엄마는 혼자서 나를 키우기 위해 온갖 일을 마다하지 않았다. 힘든 농사일이며 공장일까지 나서며도 내 앞에서는 언제나 환한 미소를 지어 보이던 엄마였다. 그런 엄마와 나 단둘이 남은 첫 여름방학의 일이 아직도 생생하다. 학교가 끝나던 어느 날 오후 마을 어귀의 낡은 버스 정류장에는 엄마가 나를 마중 나오곤 했다. 그날도 버스에서 내리자마자 나는 엄마를 발견했다. 엄마는 커다란 밀짚 모자를 쓰고 해사한 웃음을 지으며 나를 기다리고 있었다. 그런데 버스에서 내린 내 얼굴이 잔뜩 일그러져 있는 것을 본 엄마는 금세 표정이 달라졌다. 수진아, 무슨 일이니? 엄마는 걱정스런 얼굴로 내게 다가왔다. 나는 차마 대답하지 못하고 눈물을 터뜨렸다. 어린 마음에 쌓인 서러움이 한꺼번에 폭발했다. 사실 그날 학교에서 친구와 다투고 선생님께 혼이 난 일이 있었다. 게다가 아빠를 잃은 뒤로 마음 한구석에 외로움이 남아 있었던 걸 엄마는 모르셨을까? 엄마는 말없이 나를 꼭 안아주었다. 뜨거운 여름 햇살 아래였지만 엄마의 품은 그 어떤 그늘보다도 편안하고 안전했다. 나는 엉엉 울면서도 엄마의 품에서 떨어지고 싶지 않았다. 엄마는 한 손으로 내 등을 토닥이고 다른 손으로 내 눈물을 닦아주며 부드럽게 말했다. 우리 수진이 무슨 일이 있었던 거야? 괜찮아. 엄마한테 말해봐. 한참을 울던 나는 겨우 숨을 고르며 엄마에게 그날 있었던 일을 말해주었다. 친구랑 싸운 일, 선생님께 혼난 이야기, 그리고 아빠 생각이 나서 마음이 울적했던 것까지 모조리 쏟아냈다. 엄마는 묵묵히 내 이야기를 다 들어주었다. 다 듣고 난 엄마는 내 두 어깨를 잡고 단호하면서도 따뜻한 목소리로 말했다. 수진아, 엄마는 내 이름을 부르며 내 눈을 바라보았다. 사람은 말이야. 살다 보면 속상한 일도 있고 아주 슬픈 일도 있어. 그렇지만 우리 수진이는 혼자가 아니야. 엄마가 옆에 있잖아. 울고 싶으면 울어도 돼. 하지만 다 울고 나면 다시 씩씩하게 웃어보자, 알겠지? 엄마의 말에 나는 코를 훌쩍이며 겨우 웃음을 지어 보였다. 엄마가 손수건으로 내 얼굴을 닦아주며 함께 웃어주던 모습이 떠오른다. 그날 노을이 지는 길을 엄마와 손을 잡고 집으로 돌아오던 기억은 평생 잊을 수 없다. 엄마는 길가에 핀 코스모스 꽃 한 송이를 꺾어 내 머리 위에 꽂아주며 말했다. 우리 딸, 이제 울지 말고 꽃처럼 예쁘게 웃자. 그 다정한 목소리, 다정한 손길, 내 이름을 불러주던 따스한 음성. 그 시절 내게 엄마는 세상 전부였다. 엄마의 한마디 한마디가 어린 나를 일으켜 세웠고 엄마의 사랑이 나를 지켜주었다.
나는 그날 엄마의 손을 잡고 집으로 돌아오며 마음속으로 다짐했다. 나도 꼭 엄마처럼 강한 사람이 되어야지. 그리고 엄마를 행복하게 해드려야지. 그런 내가 지금 과연 엄마를 행복하게 해드리고 있는 걸까? 밤이 깊어가며 과거의 기억은 서서히 옅어지고 나는 다시 현재의 엄마를 마주한다. 침대에 누운 엄마의 잔잔한 숨소리가 들려왔다. 한때 세상의 전부였던 엄마가 이제는 나의 손길 없이는 하루도 지내기 힘든 모습이 된 현실이 그저 안타깝고 가슴 아팠다. 나는 엄마의 손을 살며시 잡았다. 온기가 남아있는 그 손을 꼭 쥐고 마음속으로 또 한 번 다짐했다. 이번엔 내가 엄마를 지켜드릴게요. 끝까지 엄마 곁을 지킬게요. 세월은 흐르고 어느덧 가을이 찾아왔다. 들녘의 벼는 누렇게 익어가고 집 앞 감나무의 잎은 붉게 물들었다. 수확의 계절이건만 우리 모녀의 마음엔 쓸쓸한 바람만이 불었다. 그래도 어느 오후 따사로운 햇살 아래 마루에 나란히 앉아 있을 때 엄마가 문득 이유 모를 미소를 지어 보인 적이 있었다. 나는 그 작은 미소 하나만으로도 마음이 한결 놓였다. 비록 내게 향한 미소는 아니었을지 몰라도 엄마가 잠시라도 편안해 보이는 순간이 있다는 사실이 고마웠다. 엄마의 기억은 가을의 햇살처럼 점점 짧아지고 희미해져 갔다. 예전에는 가끔씩이라도 나를 알아보던 엄마였지만 이제는 거의 매일 나를 낯선 사람 대하듯 했다. 어떤 날은 나를 먼 친척이나 동네 사람의 이름으로 부르기도 했고 아예 말을 하지 않는 시간도 늘어났다. 엄마의 몸도 조금씩 약해지고 있었다. 밤이면 깊은 한숨을 쉬며 쉽게 잠들지 못했고 가끔 알 수 없는 두통과 현기증을 호소했다. 나는 불안한 마음에 엄마를 모시고 시내 큰 병원을 찾았다. 의사 선생님은 여러 검사를 해보더니 조심스레 말했다. 어머니의 치매가 많이 진행되셨습니다. 지금으로선 증상을 완화시키는 약물 외에 뚜렷한 방법이 없습니다. 환자분도 연세가 있으시니 가족분들께서 마음의 준비를 조금씩 하시는 게 좋겠습니다. 마음의 준비. 그 말이 가슴에 박혔다. 나는 애써 떨리는 목소리로 물었다. 혹시 저를 알아볼 가능성은 없을까요? 의사는 안타깝다는 듯 고개를 저었다. 간혹 잠깐씩 예전 기억을 보이는 분들도 있습니다만 점점 어려워질 겁니다. 그리고 환자를 돌보는 가족분도 많이 지치실 텐데 너무 혼자 짊어지려 하지 말고 요양시설도 고려해 보세요. 나는 고개를 끄덕였지만 마음속으로는 단호히 부정했다. 엄마를 내가 아닌 남의 손에 맡길 수는 없었다. 엄마가 나를 알아보든 못 알아보든 끝까지 내가 곁을 지킬 생각이었다. 엄마와 나, 우리 둘뿐인 가족이지 않은가. 젊은 시절 엄마는 온 힘을 다해 나를 돌봐주었는데 이제 내가 엄마를 돌봐드릴 차례였다. 병원에서 돌아온 후 나는 더욱 애틋한 마음으로 엄마를 대했다. 엄마가 식사를 잊어버릴까봐 곁에서 하나하나 떠먹여 드렸고 밤에는 자주 뒤척이는 엄마의 손을 잡고 토닥이며 함께 잠들었다. 가끔 엄마가 옛날 이야기를 떠올릴 때면 나는 재빨리 사진 앨범을 가져와 엄마와 함께 들여다보았다. 사진 속의 젊은 엄마와 어린 내가 활짝 웃고 있는 모습을 가리키며 말했다. 엄마, 이 사람 누구게요? 엄마랑 나예요, 그쵸? 기억나요? 엄마는 한동안 눈을 가늘게 뜨고 사진을 바라보았다. 그러나 이내 고개를 저으며 혼잣말처럼 중얼거렸다. 모르겠네. 누군지 잘 모르겠어. 그런 엄마의 모습에 가슴이 미어졌다. 그래도 나는 포기하지 않고 사진 속 추억들을 하나하나 이야기해 주었다. 엄마는 모든 것을 다 이해하지는 못해도 내 목소리를 들으며 편안한 표정을 지었다. 나는 그것으로도 좋았다.
엄마가 잠시나마 편안하다면 그걸로 충분했다. 깊어가는 가을밤이면 나는 종종 잠들어 있는 엄마 곁에서 깜빡깜빡 오래된 안방 등을 바라보았다. 등불 아래 비치는 엄마의 얼굴은 고요했다. 그 얼굴을 보고 있으면 문득 가슴 한쪽이 시려왔다. 엄마는 꿈속에서라도 옛 기억을 만나는 걸까? 혹시 꿈속에서는 나를 알아봐주고 계신 걸까? 이런 생각을 하다 보면 언제부턴가 엄마 입에서 내 이름 석자를 들어본 기억이 가물가물해졌다. 마지막으로 엄마가 나를 온전히 알아보고 수진아하고 불러준 게 대체 언제였던가? 몇 달 전이었는지, 아니 몇 년 전이었는지조차 흐릿했다. 나는 밤하늘을 올려다보았다. 텅 빈 어둠 사이로 별들이 총총 떠 있었다. 예전에는 저 별들처럼 엄마와 나의 추억이 반짝였건만 이제는 그 빛이 하나둘씩 꺼져가는 기분이었다. 엄마를 잃어버리는 것만 같은 두려움이 내 마음을 집어삼켰다. 엄마 없는 세상은 상상조차 할 수 없었다. 엄마가 사라진 자리에서 내가 어떻게 살아가야 할지 그 생각만으로도 가슴이 철렁 내려앉았다. 하지만 두려움에만 잠식되어 있을 수는 없었다. 나는 마음을 다잡고 더욱 다정한 목소리로 엄마에게 하루하루 이야기를 들려주었다. 비록 대답은 돌아오지 않아도 괜찮았다. 언젠가 내 목소리가 닿아 엄마 기억 어딘가에 작은 울림이라도 남기를 바라면서 그렇게 애틋한 날들이 이어졌다. 낙엽이 다 떨어지고 찬바람이 불기 시작할 무렵 엄마는 급격히 식사량이 줄고 기운을 잃어갔다. 감기에 걸린 듯 기침을 하며 열이 오르는 날도 잦아졌다. 나는 동네 병원에 수시로 찾아가 약을 타오고 엄마 곁을 거의 한시도 떠나지 않았다. 혹여 내가 잠시 눈을 뗀 사이 엄마가 영영 떠나버릴 것만 같은 불안감에 밤에도 쪽잠을 잘 정도였다. 그리고 겨울의 문턱, 그 불안감은 현실이 되었다. 어느 싸늘한 초겨울 새벽, 엄마는 갑자기 심하게 숨을 몰아쉬며 쓰러지고 말았다. 놀란 나는 급히 응급차를 불렀고 엄마는 의식을 잃은 채 병원으로 옮겨졌다. 하얀 숨결이 퍼지는 차가운 새벽 공기 속에서 나는 두 손을 모아 꼭 쥔 채 떨고 있었다. 제발 엄마를 무사히 지켜주세요. 제발 속으로 수없이 외치며 앰뷸런스 사이렌 소리에 맞춰 나도 울먹이는 숨을 내쉬었다. 차가운 겨울 아침 병원 중환자실 앞에서 나는 온몸을 떨며 기도하고 있었다. 창백한 형광등 불빛 아래 복도 공기는 싸늘했고 소독약 냄새가 희미하게 퍼져 있었다. 문 너머에서 들려오는 심장 박동계의 기계음이 울릴 때마다 내 가슴도 덩달아 철렁 내려앉았다. 밤새 응급치료가 이뤄졌지만 엄마는 여전히 의식을 찾지 못했다. 창밖으로 첫눈이 소리 없이 내려앉고 있었다. 온 세상이 순식간에 하얗게 변해가는 듯했다. 창문에 내려앉은 눈송이가 금세 녹아내리는 모습을 멍하니 바라보며 나는 마음속으로 계속 반복했다. 엄마, 제발 일어나 주세요. 제발 나를 한 번만이라도 봐주세요. 잠시 후 의사 선생님이 무거운 표정으로 다가왔다. 나는 숨을 죽인 채 그의 말을 기다렸다. 환자분은 고비를 넘기셨지만 언제 다시 의식을 찾으실지는 장담하기 어렵습니다. 큰 뇌손상이 와서 준비를 단단히 하셔야 할 것 같습니다. 나는 머릿속이 하얘졌다. 의사는 이어 말했다. 당분간 더 지켜보죠. 가족분께서 원하시면 집으로 모셔도 될 것 같습니다. 병원에서는 해드릴 수 있는 처치는 다 했으니까요. 그렇게 해서 나는 엄마를 다시 시골집으로 모시고 돌아왔다. 눈발 날리는 겨울날 구급차를 타고 우리 마을로 돌아오는 길 내내 나는 엄마의 손을 꼭 잡고 있었다. 엄마의 손은 차갑고 여위었지만 나는 포기하지 않고
따뜻하게 감싸주었다. 집에 도착하자마자 나는 엄마를 안방 침대에 눕혔다. 오래전부터 준비해 두었던 전기장판과 두꺼운 이불로 엄마의 몸을 감싸 따뜻하게 해드렸다. 창문 밖에는 어느새 눈이 소복이 쌓여 마당을 하얗게 덮고 있었다. 그날 밤 나는 한시도 엄마 곁을 떠나지 않고 숨죽이며 엄마를 지켜봤다. 흰 숨결을 내쉬며 깊이 잠들어 있는 엄마의 얼굴은 몹시 평온해 보였다. 마치 오래전 내가 어린아이였을 때 잠든 내 얼굴을 들여다보던 엄마의 모습이 떠올랐다. 지금은 내가 엄마를 지키고 있으니 엄마도 이렇게 편안히 잠들어 계신 걸까? 나는 조용히 엄마의 손을 감싸쥐고 속삭였다. 엄마 이젠 아무 걱정 말고 편히 쉬어요. 괜찮아요. 저는 엄마 딸로 태어나서 정말 행복했어요. 그러니 혹시 저를 못 알아보고 떠나셔도 저는 괜찮아요. 엄마가 제 엄마였다는 사실만으로도 저는 평생 행복하게 살 수 있어요. 그러니까 너무 미안해하지도 말고 그냥 편히 계시면 돼요. 사랑해요, 엄마. 말을 이어가며 나는 목이 메었다. 뜨거운 눈물이 자꾸 흘러내려 차가운 엄마의 손등을 적셨다. 아무 대답도 없는 고요한 방 안, 시계 초침 소리만이 또각또각 울렸다. 그렇게 한참을 흐느끼며 혼잣말을 하던 그때였다. 수진아, 희미하고도 분명한 목소리가 고요를 깨고 흘러나왔다. 나는 귀를 의심했다. 방금 들린 것이 엄마 목소리인가? 나는 얼른 얼굴을 들여다보았다. 엄마의 눈꺼풀이 파르르 움직이더니 천천히 떠졌다. 그리고 그 눈동자가 또렷하게 나를 향했다. 믿을 수 없는 광경에 나는 숨조차 쉴 수 없었다. 엄마, 나는 떨리는 목소리로 불렀다. 그러자 엄마의 입가에 옅은 미소가 떠올랐다. 수진아, 이번에는 분명하게 내 이름을 불렀다. 몇 년 만에 들어보는 엄마의 음성이었다. 꿈인가 생시인가 싶어 나는 자기 뺨을 꼬집을 정도였다. 그러나 눈앞에 엄마는 분명히 깨어 있었다. 놀랍게도 엄마의 눈빛에는 오래간만에 온기가 서려 있었다. 엄마, 나 알아보겠어요? 나 수진이에요. 나는 울면서 엄마의 손을 더욱 꼭 잡았다. 엄마는 힘겹게 고개를 끄덕였다. 그럼 그렇지, 우리 딸. 엄마의 목소리는 약했지만 분명 애정이 담겨 있었다. 내 가슴 속에 억눌려 있던 감정이 한꺼번에 터져나왔다. 엄마, 나는 뭐라 말을 잇지 못하고 오열했다. 그러자 엄마가 떨리는 손을 천천히 들어 내 뺨을 만져주었다. 마치 어린 시절 내게 해주었듯이 엄마는 마지막 힘을 다해 내 눈물을 닦아주었다. 미안해, 그동안 알아보지 못해서. 엄마가 간신히 입술을 떼어 말을 이었다. 나는 고개를 흔들며 울었다. 아니에요. 엄마, 괜찮아요. 제가 더 죄송해요. 힘들게 해서. 그러나 엄마는 자그마하게 웃으며 속삭였다. 고마워, 고마워. 내 딸. 그 한마디를 끝으로 엄마는 지친 듯 눈을 감았다. 나는 깜짝 놀라 엄마 하고 불렀다. 하지만 이내 알아차렸다. 엄마는 더 이상 숨을 쉬지 않았다. 내 손을 잡은 엄마의 소나기가 서서히 힘을 잃어갔다. 엄마는 마지막 남은 힘으로 내 이름을 불러주고 나에게 작별을 고한 것이었다. 나는 엄마의 가슴에 얼굴을 묻고 하염없이 울었다. 마침 창밖으로 하얀 눈송이들이 조용히 떨어지고 있었다. 긴 겨울밤의 침묵 속에서 내 울음소리만이 애처롭게 퍼져나갔다. 그래도 이상하게도 그토록 두렵기만 하던 이별의 순간에 나의 마음 한 구석엔 따스한 온기가 피어오르고 있었다. 엄마의 마지막 미소, 마지막 목소리가 내 가슴을 환히 비춰주고 있었다. 엄마가 떠났다는 실감이 밀려와 다시금 눈물이 차올랐지만 그 눈물에는
슬픔만이 아닌 감사와 사랑이 함께 어렸다. 나는 밤새 식어가는 엄마의 손을 꼭 잡은 채 곁을 지켰다. 창밖에는 하얀 눈이 소리 없이 내려온 세상을 하얗게 뒤덮었고 차가운 새벽 공기가 방 안으로 살며시 스며들었다. 새벽이 밝아올 무렵에야 나는 마지막으로 엄마의 이마에 입을 맞추고 조용히 눈을 감겨드렸다. 엄마와의 작별은 그렇게 고요하고도 아프게 찾아왔다. 그날 이후 긴 겨울이 지나고 다시 봄이 찾아왔다. 마당 가장자리에 엄마가 돌보던 노란 민들레와 보라색 제비꽃이 다시 소담이 피어났고 먼 산골짜기에도 연두빛 새순이 돋아났다. 산골 마을 곳곳에는 다시 산새들의 맑은 지저김이 울려 퍼졌다. 따뜻한 햇살이 대지에 내리쬐을 때마다 나는 문득문득 엄마 생각에 눈시울이 붉어지곤 했다. 엄마가 마지막으로 내 이름을 불러주던 그날부터 내 눈엔 매일같이 눈물이 맺혔다. 그 눈물은 아직도 엄마를 향한 그리움과 사랑으로 멈출 줄을 몰랐다. 엄마가 떠난 후에도 나는 한동안 현실을 받아들이기 힘들었다. 엄마의 장례를 치르고 집으로 돌아온 뒤에도 여전히 엄마가 곁에 없다는 사실이 믿기지 않았다. 마을 이웃들이 위로해준다고 보내준 따뜻한 국과 여러 반찬들이 식탁 위에 있었지만 나는 몇 숟갈 뜨다 말고 결국 수저를 내려놓은 채 한참을 울고 말았다. 밤이면 차마 혼자 잠들 수 없어 엄마 방으로 들어가곤 했다. 엄마가 늘 베고 주무시던 베개를 끌어안고 남은 채취를 맡으며 소리 죽여 흐느끼는 밤이 이어졌다. 그렇게 몇 날 며칠을 울기만 하며 지냈다. 빈 방에는 아직도 엄마의 온기가 남아있는 듯했고 마치 엄마가 금방이라도 부엌에서 웃으며 나올 것만 같았다. 나는 매일같이 엄마의 사진을 끌어안고 이야기하곤 했다. 엄마, 잘 계시지? 오늘은 하늘에서도 밥 잘 드셨어요? 그러다가도 대답해주는 이 없는 정막에 가슴이 시려와 눈물을 떨굴 때가 많았다. 그래도 엄마의 마지막 미소를 떠올리며 겨우 마음을 달랬다. 엄마는 분명 나에게 괜찮다고 이젠 울지 말라고 말해줄 것만 같았다. 어느 포근한 봄날 오후 나는 용기를 내어 엄마의 유품을 정리하기로 마음먹었다. 옷장 속에 곱게 개켜진 엄마의 옷가지들을 정리하고 서랍 속 물건들을 하나씩 꺼내 놓았다. 그러다 작은 나무 상자 하나가 눈에 띄었다. 엄마가 생전에 소중히 간직하던 보석함이었다. 뚜껑을 열자 오래된 사진들과 함께 한 통의 편지가 들어 있었다. 편지 봉투엔 서툰 글씨로 수진에게 라고 적혀 있었다. 나는 순간 심장이 멎는 듯했다. 떨리는 손으로 봉투를 열어 조심스레 편지를 펼쳤다. 사랑하는 우리 수진에게 너에게 이 편지를 쓸 때 엄마는 깜빡깜빡 하는 일이 잦아져서 걱정이 많단다. 혹시 나중에 엄마가 너를 못 알아보게 되더라도 이 엄마의 마음만은 꼭 기억해 주길 바라며 글을 쓰고 있어. 엄마가 혹시나 너무 늙고 아파져서 치매라는 병에 걸리면 그래서 우리 수진이를 기억하지 못하게 된다면 엄마는 정말 하늘이 무너지는 것처럼 슬플 거야. 누구보다 사랑하는 내 딸을 몰라본다는 게 얼마나 미안하고 가슴 아픈 일인지 상상도 하기 싫지만 혹시 그런 날이 오더라도 제발 기억해줘. 엄마는 늘 너를 사랑했고 지금 이 순간도 사랑하고 있다는 걸. 엄마가 너를 알아보지 못해도 너무 원망하지 말아줘. 그건 엄마 마음이 약해서도 너를 소중히 여기지 않아서도 아니란다. 그냥 우리 머리가 늙어 약해진 탓이니 용서해 주겠니? 그리고 우리 딸, 고맙다. 지금까지 잘 자라주어서. 그리고 훗날 아픈 엄마를 돌봐주게 된다면 그것 또한 정말 고맙구나.
엄마는 내 덕분에 평생 행복했단다. 내가 내 딸이라서 정말 자랑스럽고 감사해. 언젠가 엄마가 하늘나라로 가서 아빠를 다시 만나더라도 그곳에서 아빠와 함께 언제까지나 우리 수진이를 지켜볼 거란다. 비록 엄마 기억 속에서 내 이름과 얼굴이 희미해지더라도 엄마 마음속 사랑만은 절대로 사라지지 않을 거야. 엄마는 끝까지 너를 사랑할 거니까. 그러니 우리 딸, 혹시 힘든 날이 와도 너무 슬퍼하지 말고, 너 자신을 탓하지도 말고, 부디 건강하고 행복하게 살아줘. 그게 엄마의 마지막 부탁이야. 사랑한다. 내 딸, 너를 누구보다 아끼고 사랑하는 엄마가. 나는 편지를 읽는 내내 눈물 범벅이 되었다. 편지지에 한 줄 한 줄 적힌 엄마의 마음이 고스란히 전해져 왔다. 마지막 줄에 사랑한다. 내 딸이라는 글씨는 군데군데 번진 잉크 자국으로 보아 아마 엄마도 편지를 쓰며 많이 울었던 모양이었다. 나는 가슴에 편지를 꼭 끌어안았다. 마치 엄마가 다시 한번 내 곁에 앉아 사랑한다고 말해주는 것만 같았다. 엄마의 진심이 담긴 이 편지가 내 가슴에 맺힌 모든 응어리를 조용히 녹여주는 듯했다. 그제야 나는 깊이 내쉬던 한숨을 거두고 눈물을 닦으며 하늘을 올려다보았다. 창문 너머로 밝은 햇살 속에 하얀 구름이 둥실 떠 있었다. 어딘가 저 구름 사이에서 엄마가 나를 보고 있을 것만 같았다. 나는 웃으며 속삭였다. 엄마 고마워요. 그리고 나도 사랑해요. 평생, 영원히. 여전히 엄마 생각만 하면 눈물이 흐르지만 이젠 알아간다. 그 눈물은 슬픔보다도 사랑의 깊이에서 흘러나오는 것임을. 엄마가 마지막으로 내 이름을 불러주던 그날 이후로 나는 울며 살아갈 것이다. 하지만 그 눈물은 절망의 눈물이 아니다. 그리움과 감사의 눈물이고 엄마와 나를 이어주는 눈물이다. 나는 천천히 자리에서 일어나 낡은 물조리개를 들었다. 마당 한켠에는 엄마가 생전에 아끼던 민들레와 제비꽃이 한들한들 바람에 흔들리고 있었다. 더 이상 두렵지 않았다. 엄마가 남겨준 사랑이 내 걸음을 지탱해주고 있었기 때문이다. 나는 조심스레 꽃들에게 물을 주었다. 투명한 물줄기가 빛나는 꽃잎 위로 조용히 흘러내렸다. 그 모습은 마치 엄마의 사랑이 내 삶 구석구석에 스며들어 빛을 비춰주는 것만 같았다. 고마워요, 엄마. 나는 살며시 속삭였다. 그리고 고개를 들어 파란 하늘을 올려다보았다. 구름 사이로 부서지는 햇살이 눈부시게 내려쬐고 있었다. 그때 살랑 부는 봄바람 한 줄기가 내 뺨을 조용히 스쳐 지나갔다. 마치 엄마의 손길이 마지막으로 어루만져주는 듯한 느낌이었다. 엄마가 바라던 진정한 해피엔딩은 바로 이런 모습이리라. 치매에 걸린 엄마를 추억하는 딸의 사연이었습니다. 우리들 누구에게나 있을 법한 사연인데요. 우리는 너무 당연해서 부모님의 소중함을 잊고 사는 건 아닐까 생각해 봅니다. 다음 사연으로 인사드리겠습니다. 감사합니다.